谢刘兄进言。哎，梁师兄，我阿妹到了你家，我这个媒人啊，总算大功告成。这日后的事呢，要不要等3年，都在你自己了啊。耶，梁宝，去跟李相公再吃个痛快啊，去。 宋令兄。 哎，新郎官，留留吧。刘兄弟气也发也，可见娘子临前，他为报春要受孝，我理该劝他小心等3年。闻得他琴棋书画件件精，玉丝荷影得起眼，但求得心有灵犀一点通，结一个闺中挚友，我心愿已在心万千。挑起红巾锁中缘，见娘子的初见之时，更见愁。娘子。娘子，娘子啊！我与你一别3月是三秋，未见我可思旧，观想娘子恩情重，今日里化作台前坐下去。娘子啊，从今后天长地久成夫妻，娘若是非情长义薄合欢酒。 他西子之月饮合欢酒，怎知晓错把园里当家人。红袍相对我称心乐。 娘子，请来饮酒。娘子，请用酒。 我不会饮酒。 娘子不会饮酒，那就不饮的好。老爷犯之事。对。啊，娘子，刚才用荤之时，令兄尊谈约法之言，小生谨记在心，就此告辞了。哦，娘子不必相送，今日一天定是十分劳累，如今调令三更，还需早些安歇。小生明日再来奉陪娘子。啊，娘子，今日初到我家，定有许多不便，倘若有事，呼唤各房互相就是。 互相，有劳操心。 告辞了。啊，娘子，夜深露寒，务须关上窗户，免受风寒。娘子玉体安宁，小生在书房安睡，也能安心啊。